크게 해봐. 정말 무섭죠? 깨버렸어요. 핥아먹었어요. 응? 안아주니까 우리 벚꽃이 예쁘죠? 우리 벚꽃이 예쁘죠? 어떡하니? 할머니 집에 아기들도 데리고
아빠 입양 보내야 되는데. 오늘 이제 집에 들어가. 엄마 청소 좀 하자. 물 줄게. 청소 좀 하자, 엄마. 나온다고 울지 마. 엄마 청소하고 내보내줄게. 또 청소하고 또 안아줄게. 빨리 먹어. 먹어 빨리. 더 먹어. 더 먹어. 더 먹어. 더 먹어 벚꽃이. 더 먹어.